ఫ్రెండ్స్ ఈరోజు మీ ముందుకు సెకండ్ హ్యాండ్ బులెరో అయితే తీసుకొచ్చాను. ఇలాంటి సెకండ్ హ్యాండ్ వెహికల్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. అలాగే వీడియోకి లైక్ వేసుకోండి ఫ్రెండ్స్. మీరు కూడా మీ వాహనాన్ని అమ్మాలనుకుంటే ఈ వీడియోలో కనపడుతున్న వాట్సాప్ నెంబర్కి ఫొటోస్ వివరాలు పంపించండి. సెకండ్ హ్యాండ్ వెహికల్స్ ఇది వాట్సాప్ గ్రూప్ అయితే ఉంది. మీరు ఆ గ్రూప్లో జాయిన్ అవ్వాలనుకుంటే డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తున్నాను. ఆ లింక్ మీద క్లిక్ చేయండి, డైరెక్ట్ గ్రూప్లో అయితే జాయిన్ అయిపోతారు. చెప్తా సార్ 2016 మోడల్ అని ఆలోచింది. 2016 మోడల్. పేపర్లు ఏమేమి ఉన్నాయి? అన్నీ ఉన్నావు సార్. ఇన్సూరెన్స్ ఎన్ని నెలలు ఉందా? ఇన్సూరెన్స్ 2 నెలలు ఉంది సార్. ఫిట్నెస్ సంవత్సరంన్నర ఉంది. సంవత్సరంన్నర ఉందా? ట్యాక్స్ క్లియర్ ఉందా? వెనక టైర్లు కొత్తవి, ముందర టైర్లు వచ్చేసి సగం ఉంటాయి. ట్యాక్స్ క్లియర్ ఉందా? క్లియర్ ఉన్నాయి. రీడింగ్ ఎంత జరిగింది? రీడింగ్ వచ్చేసి 1,02,136 కిలోమీటర్లు జరిగింది. ఓకే, రేట్ ఎంత చెప్తున్నారా? రేటు 570 సార్. 570. కస్టమర్స్ దగ్గరికి వచ్చి మాట్లాడితే తగ్గుతుందా? తగ్గుతుంది సార్. ఓకే, మీ అడ్రస్ అన్నా? సార్ ఎంబీఎనూరు తాలూకా, నందవరం మండలం, జోహరాపురం. ఆంధ్రప్రదేశా? ఆంధ్రప్రదేశ్ సార్. ఓకే సార్, మీకు వెహికల్ యూట్యూబ్ నుంచి సేల్ అయినాక మాకు ఫోన్ చేయండి, నెంబర్ తీసేసాం. ఓకే సార్. ఓకే ఫ్రెండ్స్, ఇలాంటి సెకండ్ హ్యాండ్ వెహికల్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. ఇలా చేయడం ద్వారా నేను యూట్యూబ్లో పెట్టే ప్రతి వీడియో అందరికంటే ముందుగా మీకు నోటిఫికేషన్ అయితే వస్తుంది ఫ్రెండ్స్.